జలుబు, దగ్గు సమయంలో తుమ్ములు సర్వసాధారణంగా వస్తాయి. ఇది మన ముక్కులోని అనవసరమైన పదార్థాలను తొలగించే సహజ సిద్ధమైన ప్రక్రియ. తుమ్ము సమయంలో గాలి పీడనం వ్యాయామం చేసేటప్పుడు మనం తీసుకునే లోతైన శ్వాస కంటే 30 రెట్లు ఎక్కువగా ఉంటుంది. అలర్జీని కలిగించే కణాలు, వైరస్లు, బ్యాక్టీరియా వంటి కొన్ని అవాంఛనీయ పదార్థాలు మన ముక్కులోకి ప్రవేశించినప్పుడు తుమ్ములు రిఫ్లెక్స్ అవుతాయి. లోపలి నుంచి వచ్చే గాలి గరిష్ట పీడనం ముక్కుపై పడుతుంది. అయితే నాలుక నోటి ఎగువ భాగాన్ని తాకినప్పుడు మాత్రమే తుమ్ము శబ్దం బయటకొస్తుంది. తుమ్ములను ఆపేందుకు ప్రయత్నిస్తాం. తుమ్ములను ఆపడం సాధ్యమే. చెవులు లాగడం, ముక్కును తాకడం వంటి చర్యలతో తుమ్మును ఆపవచ్చు. తుమ్మును ఆపేందుకు ప్రయత్నిస్తే ఆ సమయంలో ఏర్పడే గాలి పీడనం శరీరంలోని ఇతర చోట్లకు వెళ్తుంది. మన కళ్ళు, చెవులు, రక్త ధమనులపై అదనపు ఒత్తిడిని కలుగుతుంది. ఇది చాలా హానికరం.